여러분, 삼성 에어컨을 더 스마트하게 사용하는 방법 알고 계셨나요? 먼저 스마트 싱스 앱을 열고 에어컨을 추가하세요. 기기 추가를 누르고 QR코드를 스캔하면 짜잔! 간단하게 연결 끝! 인공지능 청정. 실내의 공기 질을 감지해 자동 청정 모드를 실행하는 모드. 공기 걱정 끝! 웰컴 에어케어. 집에 도착하기 전 에어컨을 켤지 물어보는 알림을 보내줘요. 이제 더 이상 더운 집에 들어올 걱정 없어요. 마지막으로 워시클린. 에어컨 내부의 열교환기를 청소하여 냄새를 줄여줘요. 간편하죠? 워시클린 중에는 소음이나 냄새가 날 수 있어 창문을 모두 열어주세요. 삼성 에어컨과 스마트 싱스로 더욱 스마트한 생활 시작해보세요.